అందరికీ నాగుల చవితి శుభాకాంక్షలు. నాగుల చవితి అంటే కేవలం మనం నాగుల్ని మాత్రమే పూజించడం కాదు, మనం ప్రకృతిని పూజించడం. ఇది ముఖ్యంగా శివుడు, విష్ణువు, సుబ్రహ్మణ్యుడు నాగులకు చాలా సన్నిహితంగా ఉంటారు. శివుడు నాగభూషణుడు అంటే నాగుపామును మెడలో ధరించినవాడు. విష్ణువు ఆదిశేషువుపై శయనించేవాడు. సుబ్రహ్మణ్యుడు నాగులకే అధిపతి. అందువల్ల మనం ఈ నాగుల చవితిని ఇంత ముఖ్యమైన పండుగగా జరుపుకుంటాము. ఈ కార్తీక మాసంలో మనం పుట్ట దగ్గర అయినా దేవాలయంలో అయినా పాలు పోస్తూ ఉంటాం కదా, ఆవు పాలు ప్యాకెట్లు తీసుకెళ్లి అక్కడే పడేసి రాకండి. వీలైతే అది దగ్గరలో ఉన్న డస్ట్బిన్ లో వేయండి, లేకపోతే అది మీతో పాటు ఇంటికి తెచ్చుకొని డస్ట్బిన్ లో వేయండి. ఈ పవిత్రమైన కార్తీక మాసంలో మనం ఎంత భక్తితో శివుని, విష్ణువుని ఆరాధిస్తామో అలాగే మన దేవాలయాలు, మన పరిసరాలను కూడా పవిత్రంగా ఉంచుకుందాం.